하필 테스트하는 날 바람이 어마어마하게 부네요. 매빅 에어2 힘겹게 버티고 있습니다. 기체가 무거운 매빅2가 좀 더 안정적으로 버티는 것 같지만 크게 차이가 없네요. 중요한 건 기체가 저렇게 흔들려도 드론 촬영 결과물은 흔들림이 없습니다. 다른 장소 촬영 신청해 놓은 곳으로 이동해야 돼서 급하게 촬영하게 되었네요. DJI 고프로 M만 사용하다 보니 플라이 앱은 익숙하지가 않아서 버벅거리고 있네요. 친구에게 시속 30km 이하로 운전해달라고 하고 트래킹을 했습니다. 매빅 에어 2부터 시작하겠습니다. 이날 테스트하면서 조금 놀란 게 바람이 강해서 그런지 저 정도 속도도 잘 못 따라가는 겁니다. 매빅2는 무리 없이 따라가는데 에어2는 스포츠 모드로 변환하라는 메시지가 자주 뜨더군요. 피사체가 나무 뒤로 가버렸는데 계속 따라갑니다. 잘 못 따라가서 스포츠 모드로 변환하니 바로 따라가네요. 근데 고도를 마음대로 낮춰버려서 전깃줄에 걸릴 뻔했습니다. 이건 매빅2, 매빅 에어2 공통인데 트레이스 모드에서 피사체가 다가오면 후진으로 촬영하다가 자동으로 선회 후 뒤에서 따라가네요. 역시나 노멀 모드로는 따라가지 못합니다. 매빅2 줌으로 테스트 시작합니다. 자주 사용하던 앱이라서 그런지 훨씬 더 편하네요. 노멀 슬로우 모드인데 잘 따라가죠. 주변 나무까지 보면 아시겠지만 바람이 계속 심하게 붑니다. 여기서 놓치는 건 동일하네요. 매빅2 줌의 장점인 줌 기능입니다.
트레이싱 중에도 줌 아웃, 줌 인이 자유롭게 가능합니다. 급하게 테스트한 거라 정확하다고 보긴 어렵지만 강풍 속에서는 확실히 에어2는 좀 힘들어 보입니다. 에어백2는 시속 30km가 넘는 속도에도 아주 잘 따라가네요. 이상 강풍 속 간단한 액티브 트랙 트레이싱 테스트였습니다. 감사합니다.